This conference will now be recorded. How to define the object to create a object. There are the number of ways. But all these are together into one unit that is called as a module. And how many types of modules are available? Already some of the modules are called as a built-in modules are already available. We don't know doubt, built-in modules are available, man. Okay, now, built-in modules. Adarvata, enema, user-defined modules are available. And dravata, external modules are available. External modules are available. Sorry, built-in modules means these are coming along with software. Along with software, to part of us. What name under namano? Built-in. Alaga, sir, along with software, gadu. Manantra, maname, what we install just call. That is called as a pip install. Manam install just for that name under now. Pip install numpy. You install the numpy module. Lela, you install the pip install scipy. Install the scipy module. Lela, pip install mat flat lib module. Lela, pip install pandas. Ila, ఉపయోగించుకుని ఈ మాడ్యూల్స్ ఏమంటున్నామండి, దీస్ మాడ్యూల్స్ ఆర్ కాల్డ్ యాజ్ ఓకే ఎక్స్టర్నల్ మాడ్యూల్స్. త్రీ టైప్స్, బిల్ట్-ఇన్, ఎక్స్టర్నల్ అండ్ యూజర్ డిఫైన్. యూజర్ డిఫైన్ మాడ్యూల్స్ మీన్స్ యు ఆర్ క్రియేటింగ్ యువర్ ఓన్ మాడ్యూల్. ఇలాంటి మాడ్యూల్స్ లో, ఇలాంటి లైబ్రరీస్ లో వన్ ఆఫ్ ద ఇంపార్టెంట్ మాడ్యూల్ ఈజ్ కాల్డ్ యాజ్ ఏ జియుఐ మాడ్యూల్. దట్ ఈస్ కాల్డ్ యాజ్ జియుఐ లైబ్రరీ ఇన్ పైథాన్. ద జియుఐ మాడ్యూల్స్, జియుఐ మాడ్యూల్, జియుఐ లైబ్రరీ ఇన్ పైథాన్. Here Python supports number of GUI modules. So the first phase, what is GUI, sir? The GUI stands for. There are the two types of techniques. One technique is GUI technique. One technique is called as CUI. CUI for, what is the CUI meaning? The CUI is called as a character user interface. Character user interface. It is called as CUI. The other interface is called as a GUI. It is called a graphical based. Graphical user interface. So graphical user interface means everything buttons. For example, login Facebook like Alamano. It is called as a Facebook. Here the Facebook.cui like Alam. So it is graphical. Now we are creating using Python. Using Python, we are creating one phone number box, entry box. That is the phone number is called as an entry box. Password is an entry box. Now, login. Click the button. If you click this button to perform some action. This is called as a text box. To display only information. These two are the entry. These two are called as the entries. Entry 1, entry 2. This is called as a button 1. It is the button 2. It is also button. Button means click this button. Chadunada hand symbol chasthundi manaki. If you click this button to perform some action. Action means dantlo unna button click cheyali. Deeplo unna phone number iskonde, deeplo unna password iskonde. Check this password and phone number. If it is okay to perform the action. Otherwise to perform the another action. అలా జియుఐ ప్రోగ్రామింగ్ అంటే ఒక లాగిన్ కానీ ఒక లేదంటే టు క్రియేట్ ఎ న్యూ జీమెయిల్ అకౌంట్. నౌ ఇఫ్ యూ వాంట్ టు క్రియేట్ ఎ న్యూ జీమెయిల్ అకౌంట్ దెన్ ఇమీడియట్ డిస్ప్లే ద సమ్ యాక్షన్ అండి. ఓకే, సమ్ యాక్షన్ బ్యాక్గ్రౌండ్ ఇదంతా కూడా జియుఐ. ఎంత ఇటువంటి వాటి ఉంటారు మీరు ఇప్పుడు ఇదంతా, దిస్ ఈస్ కాల్డ్ యాజ్ ఎ కంప్లీట్ జియుఐ. జియోఐ గ్రాఫికల్ ఇదంతా కూడా జియోని బటన్సే కదా, యాడికాడికి బటన్సే. కంపోజ్ బటన్, ఇన్బాక్స్ బటన్, స్టార్ట్ బటన్, స్టాండ్ బటన్, డ్రాప్ మోర్ బటన్, ఇవన్నీ బటన్స్. ఇలా బటన్స్ లాగా వస్తే అటువంటి వాటిని ఏమంటున్నామండి, జియుఐ. నౌ దిస్ జియుఐ స్టాండ్స్ ఫర్ గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్. బట్ పైథాన్ సపోర్ట్స్ ఎనీ మెనీ నెంబర్ ఆఫ్ మాడ్యూల్స్ జియుఐ మాడ్యూల్. అందులో వన్ ఆఫ్ ద ఇంపార్టెంట్ మాడ్యూల్ ఈస్ కాల్డ్ యాజ్ ఏ కింటర్. టీకే ఇంటర్. ఇది ప్రొనౌన్సియేషన్ కూడా ఈజీ, మనకేం లేదు. ఇంక వేరే విధంగా మలకొద్దండి. ఇక్కడ టీ సైలెన్స్. దీన్ని ఏమన్నా మనం కింటర్ KINTR కింటర్. ఇక అంతే, కన్ఫ్యూజ్ ఏమీ లేదు. ఎవరైనా కొన్ని చోట్ల ఫారినర్స్ ఏమంటారు అంటే టీకే ఇంటర్. ద ప్రొనౌన్సియేషన్ టీకే ఇంటర్ లేదా కింటర్ ఆర్ టీకే ఇంటర్. ఎలా పగిన పనులో ఈ టీని అసలు మనం పట్టించుకోవద్దు. మనం కింటర్ అనే అన్నాం.
కొంచెం ఆఫీషియల్ గానే టీకే ఇంటర్, ఇంటర్మీడియట్ కాలేజ్ దాని. కాబట్టి మనం ఏం చేసాం, టీకే ఇంటర్. వన్ ఈజ్ ద కాలేజ్ WX పైథాన్, వన్ ఈజ్ కాలేజ్ జే పైథాన్, ఇలా డిఫరెంట్ టైప్స్ ఆఫ్ మాడ్యూల్. వన్ ఈజ్ కాలేజ్ కివి, కివి అనేది కూడా జియోఐ మాడ్యూల్, ఇట్ ఆల్సో పాపులర్ మాడ్యూల్ ద కివి మాడ్యూల్. ఈ 4-5 మాడ్యూల్స్ లో ఏ మాడ్యూల్ అన్నా ఉపయోగించుకోవచ్చు అండి. ఇదే అది అని రూల్ ఏం లేదు, మన ఇక్కడ ఏం బట్టి పట్టేది లేదు. ఏమేం మాడ్యూల్స్ అనేవి మొత్తం చూపిస్తా, ఇది ప్రోగ్రామింగ్ రాద్దాం మనం. నౌ దీస్ ఆర్ ద డిఫరెంట్ మాడ్యూల్స్, బట్టి పడ్డది ఎవరు. టీకే ఇంటర్ వన్ మాడ్యూల్, పాపులర్ పైథాన్ జియుఐ ఫ్రేమ్వర్క్స్. ఇది ఏమంటారంటే జియుఐ ఫ్రేమ్వర్క్, జియుఐ మాడ్యూల్ అన్నదే, జియుఐ లైబ్రరీ అన్నదే, జియుఐ ఫ్రేమ్వర్క్. వన్ మాడ్యూల్ ఈస్ టీకే ఇంటర్. క్యూటీ ఫర్ పైథాన్, పై సైడ్ 2, క్యూటీ 5, పై క్యూటీ, ఓకేనా. లేదా మాడ్యూల్ ఏంది, పై సింపుల్ జియుఐ, పై జియుఐ, WX పైథాన్, జే పైథాన్, దాదాబానిస్ కాలేజే, కివి, ఇవన్నీ కూడా జియుఐ ఫ్రేమ్వర్కే. ఒక్కొక్క కంపెనీ వాడు ఒకటి వాడతాడు. ఒక టీకే ఇంటర్ ఫ్రేమ్వర్క్ వాడుకుంటాడు, ఒక కంపెనీ వాడిది కివి ఫ్రేమ్వర్క్ వాడతాడు, ఒక కంపెనీ వాడు పై జియుఐ, WX పైథాన్, జే పైథాన్, డిఫరెంట్ డిఫరెంట్. క్లియర్? సో ఏదైనా వాడుకోండి, మీకు ఇందులో ఇది అదే రూల్ ఏమి లేదండి. సో జియుఐ స్టాండ్ ఫర్ గ్రాఫికల్ యూజర్ ఇంటర్ఫేస్, ఇట్ రిఫర్స్ ద కంప్యూటర్ ప్రోగ్రామ్ దట్ ప్రొవైడ్ ద విజువలైజేషన్. జియుఐ మీన్స్ ఎప్పుడు కూడా ఏముంటుంది మన దగ్గర, విజువలైజేషన్ ఫర్ యూజర్స్ టు ఇంటరాక్ట్ విత్ అండర్లయింగ్ అప్లికేషన్స్. ఓకే, ఫర్ ఎగ్జాంపుల్ ద జియుఐ ఆన్ అవర్ మొబైల్ ఫోన్స్ అలౌస్ టు ఇంటరాక్ట్ విత్ ద డిఫరెంట్ ఫంక్షన్స్, డిస్ప్లే, టచ్ ట్యాబ్, స్వైప్, దీస్ ఆర్ కాల్డ్ యాజ్ ఎ జియుఐ. మామూలు దాంట్లో ఉండవు కదా, డబ్బా ఫోన్ ఉంటుంది మన దగ్గర, డబ్బా ఫోన్లు అయిన ఉంటాయా? డబ్బా ఫోన్ ఇస్ గ్రాఫికల్ బేస్డ్, 1000 రూపాయల డబ్బా ఫోన్ అయింది మన కదా, గ్రాఫికల్ బేస్డ్. మనం కొన్ని మన దగ్గర ఉన్న టచ్ స్క్రీన్స్ వాటిని ఏమంటున్నాం, డబ్బా ఫోన్ అనేది క్యారెక్టర్ బేస్డ్. ఆ ఫోన్ ఏమంటావు అండి, మన దగ్గర 1000 పెట్టి ఒక ఫోన్ కొనుక్కున్నావు, 1000 ఫోన్ కూడా దాంట్లో టచ్ స్క్రీన్ ఏం లేదు, దాన్ని ఏమంటున్నావు, సియుఐ, క్యారెక్టర్. అదే నువ్వు ఒక ఫోన్ 10000 పెట్టి కొనుక్కున్నావు, ఇట్ ఈస్ కాల్డ్ యాజ్ ఏ జియుఐ. దాంట్లో అంతా టచ్ స్క్రీన్లు వచ్చేస్తాయి, ట్యాప్ చేసుకోవడం, స్వైప్ చేయటం అంతా వచ్చేస్తాయండి. సో ఇది దీస్ ఆర్ ద డిఫరెంట్ పాపులర్ ఫ్రేమ్ వర్క్ సార్. దీంట్లో ఏం చేయాలి సార్, ఇవన్నీ నేర్చుకోం, ఇవన్నీ వద్దు మనం. ఇందులో పైథాన్ ఇన్బిల్ట్ మాడ్యూల్ ద ఈజియెస్ట్ మాడ్యూల్ ఈజ్ కాల్డ్ యాజ్ ఏ టీకే ఇంటర్. క్యాపిటల్ కాదు, స్మాలే, కొత్తగా ఫస్ట్ లెటర్ కాబట్టి క్యాపిటల్ పెట్టుంటాం, కానీ మనం ఎక్కడ క్యాపిటల్ రాయకూడదు. ఇట్ ఈస్ కాల్డ్ యాజ్ ఏ టీకే ఇంటర్, రైట్? నౌ సార్ దీన్ని మనం ఎలా ఎగ్జిక్యూట్ చేసుకోవాలి? పాపులర్ జియో లైబ్రరీస్ ఇవన్నీ మన దగ్గర ఉన్నాయండి. ఇది ఇన్బిల్ట్ బిల్టిన్ మాడ్యూల్, బిల్టిన్ మాడ్యూల్ కాబట్టి నో నీడ్ ఆఫ్ ఇన్స్టాలేషన్, ఇన్స్టాలేషన్ ప్రాసెస్ అవసరం లేదు. ఇన్స్టాలేషన్ చేయాలంటే ఏం చేయాలి నువ్వు, పిప్ ఇన్స్టాల్ టీకే ఇంటర్. బట్ అవసరం లేదు ఇక్కడ నీకు, ఇన్స్టాలేషన్తో నీకు ఇక్కడ ఎటువంటి పని లేదు. డైరెక్ట్లీ యూజ్ ఇట్, డైరెక్ట్గా మనం యూజ్ చేసుకోవటమేనండి. దీంట్లో ఎక్కడ నువ్వేమీ లేదు, ఈ కమాండ్ దీనికి లేదు సార్. మరి యూజ్ చేయొచ్చా లేదా నాకు తెలియాలి సార్, నాకు ఎలా ఉపయోగించుకోవాలి దీన్ని, మనం ఉందా లేదా మన దగ్గర దీన్ని ఉపయోగించుకోవాలి, ఎలా తెలుసుకోవాలి సార్ మన దగ్గర ఇది ఉందా ఇప్పుడు ఈ మాడ్యూల్ లేదా. ఓకే, ఫర్ ఎగ్జాంపుల్ ఇంపోర్ట్ మ్యాథ్ అంటే దగ్గర మ్యాథ్ మాడ్యూల్ ఉన్నట్టా లేనట్ట, ఉన్నట్లెక్కే. రన్ దిస్ ప్రోగ్రామ్, ఎర్రర్ ఏం చూపిలా. ఓకే, ఇంపోర్ట్ మ్యాథ్స్ ఇట్ ఈస్ ఎర్రర్ బికాస్ ద మ్యాథ్స్ ఈజ్ నో మాడ్యూల్ మ్యాథ్స్, మ్యాథ్స్ అనే మాడ్యూల్ అక్కడ లేదు. లైక్ దిస్ ఇంపోర్ట్ టీకే ఇంటర్ అంతే. ఇంపోర్ట్ మ్యాథ్, ఇంపోర్ట్ కీవర్డ్, ఇంపోర్ట్ డేట్ టైం లాగానే ఏం చేయాలి మన ఇక్కడ, ఇంపోర్ట్ టీకే ఇంటర్ అంతే. జస్ట్ ద మాడ్యూల్ ఈజ్ ఇంపోర్టెంట్, ద మాడ్యూల్ ఈజ్ ఇంపోర్టెంట్. ఇక ఇప్పటి నుంచి ఏం రాయాలన్నా ఏం చేయాలి మనం, ఏం చేయాలి, టీకే ఇంటర్ డాట్ అంటే మాడ్యూల్ నేమ్ డాట్. ఎందుకు సార్ మాడ్యూల్ నేమ్ డాట్ ఇవ్వాలి, మాడ్యూల్ నేమ్ డాట్ ఎందుకు ఇవ్వాలి, ఇంపోర్ట్ మ్యాథ్ అన్నావు, మ్యాథ్ డాట్ పై, మ్యాథ్ డాట్ ఈ, మ్యాథ్ డాట్ పవర్ ఆఫ్ 2.5, 2 పవర్ ఆఫ్ 5, ద వాల్యూ ఇస్ ద 2 పవర్ ఆఫ్ 5, 2 × 2 × 2 × 2 × 2 × 5 times, ద వాల్యూ ఈక్వల్ సమ్ వాల్యూ అంటే మ్యాథ్ డాట్. డాట్ అనుకుండా కూడా రాయొచ్చు మనం, డాట్ అనుకుండా ఇవ్వచ్చు. ఎలా ఇవ్వచ్చు డాట్ అనుకుండా, ఫ్రమ్ మ్యాథ్ ఇంపోర్ట్ స్టార్, ఫ్రమ్ మ్యాథ్ ఇంపోర్ట్ స్టార్ అంటే ఏమైంది నీకు ఆ మ్యాథ్లో ఏమొస్తున్నాయి ఇప్పుడు, అన్నీ వచ్చేస్తున్నాయి. ఫ్రమ్ మ్యాథ్, మ్యాథ్ మాడ్యూల్ ఇంపోర్ట్ స్టార్ అంటే అప్పుడు ఏం చేయాలి, పై డైరెక్ట్ వాడుకో, మ్యాథ్ డాట్ పై వద్దు ఇప్పుడు, ఈ డైరెక్ట్ వాడుకో, పవర్ ఆఫ్ 2.8 డైరెక్ట్గా వాడుకో, 3.8 డైరెక్ట్ యూజ్ చేసుకో. ఇంతకుముందు ఏం రాసాం మనం ప్రీవియస్గా, మ్యాథ్ డాట్ పవర్, మ్యాథ్ డాట్ ఈ, మ్యాథ్ డాట్ పై, బట్ నౌ యూ కెన్ యూజ్ ద డైరెక్ట్లీ వితౌట్ యూజింగ్ ఎనీ
వాల్యూస్ డైరెక్ట్గా యూజ్ చేయొచ్చు. అలానే ఇప్పుడు దీన్ని కూడా ఏం చేయొచ్చు, ఇంపోర్ట్ కిండర్ అన్నా అనుకోండి మీ ఇష్టం, లేదు సార్ ఫ్రమ్ కిండర్, ఫ్రమ్ పీకే ఇంటర్, ఫ్రమ్ పీకే ఇంటర్ ఇంపోర్ట్ స్టార్ట్ అంతే, ఫ్రమ్ పీకే ఇంటర్ ఇంపోర్ట్ స్టార్ట్ మొత్తం వచ్చేస్తాయి నీ దగ్గరికి. డైరెక్ట్గా యూజ్ చేసుకోవచ్చు, దీంట్లో ఎక్కడ ఏమీ ఇబ్బంది లేదు. ఇలా అన్నా పర్ల, దిస్ ప్రాసెస్ ఈజ్ కాల్డ్ యాజ్ ఏ ఇంపోర్టింగ్ ఏ గివెన్ మాడ్యూల్. ఏమంటారు ఈ ప్రాసెస్ మనం, ఇంపోర్టింగ్ ఏ గివెన్ మాడ్యూల్. హౌ టు ఇంపోర్టింగ్ ఏ మాడ్యూల్, ఇంపోర్ట్ మాడ్యూల్ నేమ్ లేదా ఫ్రమ్ మాడ్యూల్ నేమ్ ఇంపోర్ట్ స్టార్, స్టార్ ఫర్ స్టార్ రిప్రజెంట్స్ ఆల్, దిస్ స్టార్ రిప్రజెంట్స్ ఏం చేస్తున్నాం అని ఇక్కడ, దిస్ స్టార్ రిప్రజెంట్స్ ఆల్ వాల్యూస్, ఆల్ వాల్యూస్ ఎలా అన్నా ఉపయోగించుకోండి ఇక్కడ, ఫ్రమ్ పీకే ఇంటర్ ఆర్ ఫ్రమ్ పీకే ఇంటర్ ఇంపోర్ట్ స్టార్. క్లియర్ ఆర్ నాట్ ఆల్ ఆఫ్ యూ? ఇది ఇంపోర్టింగ్ మాడ్యూల్ ఏం చేస్తున్నా, ఫ్రమ్ పీకే ఇంటర్ ఇంపోర్ట్ స్టార్ రైట్. నౌ దిస్ మాడ్యూల్ ఈజ్ ఇంపోర్టెడ్, ఓకే ఎర్రర్ ఏమీ లేదు. పీకే ఇంటర్స్ ఇంటర్స్ ఇట్ డిస్ప్లే ద ఎర్రర్, నో సచ్ మాడ్యూల్ పీకే ఇంటర్స్ మాడ్యూల్ ఈజ్ నాట్ అవైలబుల్. నౌ దిస్ ఈజ్ ఇంపోర్టెడ్, జస్ట్ వన్ స్మాల్ మెసేజ్, గివెన్ మాడ్యూల్ ఇంపోర్టెడ్. జస్ట్ ఐడియా కోసమే, అవసరం లేదు. అంటే ఈ ఆన్సర్ నీకు ఏడ వచ్చిందంటే దిస్ మాడ్యూల్ ఈజ్ ఎగ్జిక్యూటెడ్ ప్రాపర్లీ. ఆ స్టేట్మెంట్ ఏమైట్లేక మన దగ్గర ప్రాపర్గా అబోవ్ స్టేట్మెంట్ కరెక్ట్గా ఎగ్జిక్యూట్ అయ్యట్లేక ఈ ఆన్సర్ వచ్చిందంటే, ఈ ఆన్సర్ వచ్చిందంటే కరెక్ట్ మన దగ్గర ఏమైతుందంటే దట్ ఈజ్ ఎగ్జిక్యూటెడ్ ప్రాపర్లీ. క్లియర్ ఆర్ నాట్ ఆల్ ఆఫ్ యూ? రైట్. ఇప్పుడు ఏం చేస్తారు, మన వచ్చింది ఇక్కడ ఎగ్జిక్యూట్ అయిపోయింది, సార్ నేను ఒక ప్రోగ్రామ్ రాశాను, ఏ ఈక్వల్ టు 10, బి ఈక్వల్ టు 20, సి ఈక్వల్ టు ఏ ప్లస్ బి, ద ప్రింట్ ఆఫ్ ప్రోగ్రామ్ రాశాను. దిస్ ఇస్ ఏదో సింపుల్ ప్రోగ్రామ్ రైట్. రాస్తే వాట్ ఈస్ ద అవుట్పుట్, ద అవుట్పుట్ ఈక్వల్ టు 30. ద అవుట్పుట్ ఈక్వల్ ఎంత అని ఇక్కడ ఇలా ఆన్సర్ డైరెక్ట్గా వచ్చేసింది, నాకు ఇలా రావద్దు. ఇప్పుడు ఏం కావాలి, నేను ప్రోగ్రామ్ రన్ చేస్తే ఇది ఒక విండో గుర్తుపెట్టుకోండి. దీన్ని ఏమంటున్నా, నేను మూవ్ చేసేది అంతా ఏంది ఇప్పుడు విండో, నాకు ఇలాంటి విండో డిస్ప్లే కావాలి. అదే కదా జియూఐ, జియో అంటే ఇప్పుడు ఏం చేయాలి మనం, ద జియూఐ ఇదేనా, యూ వాంట్ టు క్రియేట్ దిస్ టైప్ ఆఫ్ విండో, యూ వాంట్ టు క్రియేట్ దిస్ టైప్ ఆఫ్ విండో. ఈ విండోలో నువ్వు వాల్యూ సెంటర్ చేయాలి, ఈ విండోలో మనం వాల్యూ సెంటర్ చేయాలండి. ఇక్కడ ఇలాంటి విండో క్రియేట్ చేయాలి, ఓకే. క్రియేట్ ఎ పేజ్ ఫర్ ఎ సెలబ్రిటీ బ్రాండ్ ఆర్ సో అండ్ సో బిజినెస్ ఏదో ఒకటి ఇలాంటివి క్రియేట్ చేసి ఈ టెక్స్ట్ బాక్స్ పెట్టుకోవాలి, ఈ ఎంట్రీ బాక్స్లు పెట్టుకోవాలి, ఈ బటన్లు పెట్టుకోవాలి, ఇది మామూలు మళ్ళీ టెక్స్ట్ బాక్స్ పెట్టుకోవాలి, కింద టెక్స్ట్ రాయాలి అక్కడ సమ్ మెసేజ్. ఇలా రాయాలంటే ఒక విండో క్రియేట్ చేయాలి ఫస్ట్. అసలు విండో ఎలా క్రియేట్ చేయాలి, ఏ కమాండ్తో విండో క్రియేట్ చేయాలి మనం, ఎలా క్రియేట్ చేయాలి, ఫ్రమ్ పీకే ఇంటర్ ఇంపోర్ట్ స్టార్ పీకే ఇంటర్లో వచ్చేసింది. ఇప్పుడు ఈ పీకే ఇంటర్లో చాలా ఫంక్షన్స్ ఉన్నాయి, చాలా మెథడ్స్ ఉన్నాయి. ఇట్స్ అ మాడ్యూల్ కదా, వాట్ ఇస్ యువర్ మాడ్యూల్ నేమ్, మాడ్యూల్ అంటే ఏం చెప్పాను నేను, ఆ మాడ్యూల్ ఏముంటాయని చెప్తాను. ఇప్పుడు ఎప్పుడు కూడా వేరియబుల్స్ కాన్స్టెంట్స్ ఫంక్షన్స్ ఆర్ మెథడ్స్, దాంట్లో చాలా మెథడ్స్ ఉన్నాయి, చాలా మెథడ్స్ ఉంటాయి, చాలా మెథడ్స్ ఉంటాయి. వన్ ఆఫ్ ద ఇంపార్టెంట్ మెథడ్ ఈజ్ కాల్డ్ అది పీకే. పీకే పీకే అంటే ఒక మెథడ్, అది విండో. నౌ యూజింగ్ దిస్ మెథడ్ టు క్రియేటింగ్ వన్ విండో, ఓకే దట్ ఈస్ కాల్డ్ యాజ్ ఎ విండో ఆబ్జెక్ట్. నా ఇప్పుడు ఏమి ఎక్స్పోర్ట్ అవుతుంది, ఇది ఒక్కటి రాస్తే ఏం జరిగింది మీకు, మాడ్యూల్ వచ్చింది. ఇది ఒక్కటి రాస్తే, ఈ ఒక్క స్టేట్మెంట్ రాస్తే మాడ్యూల్ ఇంపోర్ట్ అయింది అంతే, ఇలా వచ్చింది ఇప్పుడు నీకు, ఇది ఇలా వచ్చింది. నువ్వు అలా కాదు సార్, నాకు మాడ్యూల్ ఇంపోర్ట్ అయిపోయి ఒక విండో రావాలి, నాకు విండో. నువ్వు రన్ చేద్దాం చూడండి, రన్ మాడ్యూల్ ఇప్పుడు వచ్చేది చూడండి టీకే. దిస్ ఈజ్ కాల్డ్ యాజ్ వన్ విండో, దిస్ ఈజ్ వన్ విండో. బాగా అబ్జర్వ్ చేసుకోండి విండో. ఈ విండోలో టెక్స్ట్ బాక్స్ పెట్టుకో, ఈ విండోలో బటన్స్ పెట్టుకో, ఈ విండోలో ఎంట్రీ బాక్స్ పెట్టుకో. ఎంట్రీ బాక్స్ చిన్నగా కనపడుతుంది ఇప్పుడు నీకు, చిన్నగా ఉంచో, దీన్ని చాలా పెద్ద పట్టుకొస్తాం మన ఇష్టం, నీకు ఎంత పెద్దగా కావాలి. ఎంత పెద్దగా కావాలి, ఎంత చిన్నగా కావాలి, అసలు ఏమవుతుంది సార్ నాకు క్లోజ్ చేయాలి, వచ్చిందా లేదా చూడు. దీన్ని ఏమంటారు టైటిల్, ఏమంటారు దాన్ని టైటిల్. ఇది బాక్స్, ఇది బై డీఫాల్ట్గా బాక్స్ ఈ సైజ్ వచ్చింది. బై డీఫాల్ట్ ఒక విండో వచ్చింది, ఈ విండోలో టైటిల్ వచ్చింది, మినిమైజ్ బటన్ ఉంది, మ్యాక్సిమైజ్ బటన్ ఉంది, అండ్ క్లోజ్ బటన్, అండ్ ద క్లోజ్ బటన్ కూడా. అవన్నీ బటన్స్ దాంట్లో వచ్చేసింది బై డీఫాల్ట్గా.
ఇప్పుడు దీన్ని మనం మార్చాలండి. దీన్ని మనం ఏం చేయాలి, ఇప్పుడు మనం చేంజ్ చేసుకోవాలి. బై డిఫాల్ట్ వచ్చిందని ఏం చేయాలి మనం, ఇప్పుడు మొత్తం కూడా చేంజ్ చేయాలి. విండో, ఈ విండోని క్లోజ్ చేయాలంటే ఓకే, డబ్ల్యూ డాట్ మెయిన్ లూప్ దిస్ ఫంక్షన్ ఈజ్ యూజ్డ్ టు క్లోజ్ ద విండో. ఆటోమేటిక్ ఏమవుతుంది ఇక్కడ, క్లోజ్ విండోని. విండో క్రియేట్ కావాలంటే ఏంది, ఇది విండో మీన్స్ ఒక పేజ్. ఇదంతా విండోనే కదా, ఇదంతా విండోనే కదా, ఇది విండోనా కాదా, ఇది విండోనా కాదా, ఇది ఒక విండోనా కాదా. ఇలాంటివన్నీ మన దగ్గర క్రియేట్ అవ్వాలి అంటే ఇలాంటి విండోస్ అని మన దగ్గర క్రియేట్ అవ్వాలి. అలాంటి పేజెస్, విండో బదులు పేజెస్, ఇలాంటి పేజ్ క్రియేట్ చేయాలంటే ఏం చేయాలి, ఏ ఫంక్షన్ ఆటోమేటిక్గా క్రియేట్ చేస్తుంది, డబల్ టీకే. సో రైట్ ఏ ప్రోగ్రామ్ టు క్రియేట్ ఏ విండో, అంతే. ఏ ప్రోగ్రామ్ ఇది, ఫస్ట్ ప్రోగ్రామ్ ఏంటండి, రైట్ ఏ ప్రోగ్రామ్ టు ఇంపోర్ట్ ఏ విండో, టు ఇంపోర్ట్ ఏ విండో. ఓకేనా, ఇంపోర్టింగ్, ఓన్లీ ఇంపోర్టింగ్ ఏ ప్రోగ్రామ్, ఇంపోర్ట్ చేసినాం అంతే. సెకండ్ ప్రోగ్రామ్ ఏంది, రైట్ ఏ ప్రోగ్రామ్ టు క్రియేట్ ఏ విండో, టు క్రియేట్ ఏ విండో. రాయచారా, ఇవ్వడా విండో క్రియేట్ అయిందా లేదా, మాట్లాడలేదు సార్, నో విండో క్రియేట్ అయిందా లేదా మీ దగ్గర. ఇప్పుడు ఫస్ట్ ప్రోగ్రామ్లో ఇంపోర్ట్ చేశా, సెకండ్ ప్రోగ్రామ్లో ఏం చేశా, దాన్ని క్రియేట్ చేశా. బట్ ఇప్పుడు ఏం చేయమంటున్నా, థర్డ్ ప్రోగ్రామ్లో టు క్రియేట్ ఏ విండో అండ్ ఒక టైటిల్. పిచ్చి పిచ్చికి వచ్చింది కదా ఇప్పుడు మనకి, ఇప్పుడు ఏమొచ్చింది మనకి, పిచ్చి పిచ్చికి వచ్చింది. ఏ టైటిల్ పేరు ఏమొచ్చింది అక్కడ, టీకే. టీకే నాకు ఈ టైటిల్ వద్దు సార్, నాకు ఈ టైటిల్ వద్దు. ఇప్పుడు ఏం చేయాలి, డబ్ల్యూ డాట్ ఒక మెథడ్ టైటిల్, టైటిల్ దట్ ఆ విండోలో ఏం టైటిల్ పెట్టుకోమంటున్నా, ప్రానిక్స్ టెక్నాలజీస్ అని పెట్టుకుని వస్తాను. దట్ ఈస్ మై విండో టైటిల్ ఈజ్, ఇది లేదు, ఇది లేకపోతే విండో టైటిల్ బై డిఫాల్ట్గా ఏమొచ్చింది, టీకే. బై డిఫాల్ట్ ఏమొచ్చింది మన దగ్గర ఇక్కడ, టీకే వచ్చింది అని, విండో టైటిల్. ఓకే, ఇప్పుడు ఏమంటుంది, ఇది ఉంచుతాను చూడండి, నౌ మై విండో టైటిల్ ఈజ్ కాల్డ్ యాజ్ ఏ, వచ్చిందా లేదా, నేను అక్కడ ఇచ్చిన టైటిల్ వచ్చింది చూసుకోండి. ఓకేనా, ప్రానిక్స్ టెక్నాలజీ అనే టైటిల్, అంటే టైటిల్ ఫంక్షన్ ఏమి డిస్ప్లే చేస్తుంది డైరెక్ట్గా, టు సెట్ ద విండో టైటిల్, టు సెట్ ది విండో టైటిల్, అంతే. రైట్ క్లియర్ సార్, మరి సెట్ చేసినాం సార్, సెట్ చేసేటప్పుడు ఇలాంటి బటన్లు పెట్టాలి, ఇలాంటివి పెట్టుకోవాలి. ఆ విండో వచ్చింది కదా, విండో వస్తే విండోలో ఏం చేయాలి, ఇప్పుడు మనం బటన్స్ పెట్టాలి, విండోలో బటన్స్ పెట్టుకోవాలి, పెట్టుకుందాం బటన్, టైం ఉంది ఇంకా. నౌ నౌ రైట్ ఏ ప్రోగ్రామ్ నౌ టు సెట్ ద విండో టైటిల్, రైట్ ఏ ప్రోగ్రామ్ టు క్రియేట్ ఏ విండో అండ్ సెట్ ది టైటిల్. ఓకే, నా ఇప్పుడు ఏమంటున్నా, రైట్ ఏ ప్రోగ్రామ్ టు క్రియేట్ ఏ విండో, ఓకే, సెట్ ది టైటిల్ అండ్ సెట్ ద టైటిల్ అండ్ సెట్ ది విండో, విండో సైజ్ పెట్టాలి కదా. బై డిఫాల్ట్ ఈ విండో చిన్నగా వస్తుంది, ఇప్పుడు ఏం చేయాలి, విండో సైజ్ చేయాలి. డబ్ల్యూ డాట్ సైజ్ అంటే జామెట్రీ, ఓకే, జామెట్రీ ఆఫ్ కింద బ్రాకెట్లో జామెట్రీ. ఇప్పుడు నా విండో బై డిఫాల్ట్ ఎలా వచ్చింది, చిన్నగా వచ్చింది. ఇప్పుడు విండో నీకు ఎంత కావాలి, ఇంత పెద్దగా కావాలి. ఓకేనా, విండో నాకు ఇంత పెద్దగా కావాలి సార్, ఇంత పెద్దగా కావాలి. చూసేటప్పుడు దీన్ని ఏమంటున్నావు, దిస్ రిప్రజెంట్స్ ద విడ్త్, విడ్త్ అండ్ దిస్ రిప్రజెంట్స్ ది హైట్. విడ్త్ హైట్ నీకు ఏం కావాలి, అర్థమవుతుందా క్లియర్గా అందరికి, విడ్త్ అండ్ హైట్, సెట్ ద విడ్త్ అండ్ హైట, విడ్త్ అండ్ హైట్ ఏం చేయాలి సార్, ఎలా సెట్ అవుతుంది. విడ్త్ ఫస్ట్ది, విడ్త్ ఫర్ ఎగ్జాంపుల్ సింగిల్ కోట్స్ ఆర్ డబుల్ కోట్స్, ఒక 350 pixels విడ్త్ అండ్ 600 pixels హైట్ 1000 వరకు పెట్టుకోవచ్చు మన వంటలు. ఇందాక చిన్నగా వచ్చింది, ఇప్పుడు ఏమవుతుందో చూడండి, ఎక్కడిది, కానీ భూమి మీద ఆకాశం నుంచి ఊడిపడదా, మనమే ఇచ్చుకున్నామా, ఎవరు ఇచ్చారు ఈ సైజులు, ఎవరు ఇచ్చామండి, మనమే. ఇట్ రిప్రజెంట్స్ ద 350, ఓకేనా, అండ్ ఇట్ రిప్రజెంట్స్ ద 600 విడ్త్ అండ్ హైట్, టు సెట్ ది విడ్త్ అండ్ హైట్ మనమే సెట్ చేసుకుంటాం, విడ్త్ అండ్ హైట్ సెట్ చేసినాం. క్లియర్ నాట్ ఆల్ ఆఫ్ యూ, రైట్, ఏమీ బటన్స్ పెట్టలేదు, విడ్త్ అండ్ హైట్, రైట్ క్లియర్, విడ్త్ అండ్ హైట్ సార్, అంతా మంచిదే ఉంది సార్, ఇప్పుడు ఇలా వచ్చింది నాకు. ఇప్పుడు మనం బటన్స్ పెట్టాలి, ఈ బటన్ ఎక్కడ ఫేస్ చేయాలి, బటన్ రావాలి నాకు, ఒక బటన్ రావాలి, ఒక మెసేజ్ రావాలి, ఇక్కడ రావాలా ఎక్కడ ఉండాలా, అంటే చెప్పాలి కదా,
దాన్ని ఎక్కడ దాన్ని ఎక్కడ సెట్ చేయాలా, ఆ సెట్ చేసే దాన్ని ఏమంటున్నాం, గ్రిడ్. ఇట్ ఈజ్ కాల్డ్ ఎజ్ గ్రిడ్. గ్రిడ్ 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 మీన్స్ టు స్పెసిఫై ద రో నెంబర్ అండ్ కాలం నెంబర్. సో ఇప్పుడు దీన్ని ఏమంటున్నా, ఫస్ట్ ఉన్నది రో 0, తర్వాత వచ్చేదాన్ని ఏమంటున్నా ఇక్కడ రో 1, తర్వాత వచ్చేది ఏంది ఇక్కడ రో 2, తర్వాత రో 3. రో 0 దగ్గర స్టార్ట్ అవుతుంది. అదేవిధంగా సిమిలర్లీ కాలం, కాలం 0, కాలం 1, కాలం 2, కాలం 3. ఇప్పుడు దాన్ని ఒక దగ్గర స్పెసిఫై చేయాలి, ఒక బటన్ పెట్టుకోవాలి. ఎన్ని రకాలు ఉంటాయి సార్ మన దగ్గర, బేసికలీ హౌ మెనీ టైప్స్ ఆఫ్ అవైలబుల్ సార్? సో దీస్ ఆర్ ద డిఫరెంట్ బటన్స్. మీ రిక్వైర్మెంట్ బట్టి ఏదైనా పెట్టుకోవచ్చు. ఓకే, టీకే ఇంటర్ ప్రొవైడ్స్ ద ఫాలోయింగ్ విడ్జెట్స్ అంట. విడ్జెట్స్ మీన్స్ బటన్స్. విడ్జెట్ మీన్స్ దీస్ ఆర్ కాల్డ్ యాజ్ ఏ బటన్. ఎన్ని రకాల బటన్స్ ఉంటాయి? లేబుల్, ఓన్లీ లేబుల్. ఓకే, నౌ దిస్ ఈస్ కాల్డ్ యాజ్ ఏ ఓన్లీ లేబుల్. ఇట్ ఈస్ కాల్డ్ ద లేబుల్. ఈ లేబుల్ కలర్ ఈస్ ద బ్లూ కలర్. ఇది ఒక లేబుల్. ఈ లేబుల్ కలర్ బ్లాక్ కలర్ లేబుల్. ఈ లేబుల్ కలర్ ఇస్ ద బ్లాక్ కలర్. ఈ మూడింటిని ఏమంటాం అంటే మనం లేబుల్స్. లేబుల్, ఒక లేబుల్ క్రియేట్ చేయాలి. ఫస్ట్ లేబుల్ క్రియేట్ చేయాలి. ఆ లేబుల్ ఎక్కడ ఉండాలో చెప్పాలి. ఇప్పుడు ఈ లేబుల్ ఆల్మోస్ట్ ఇది 0 రో, 1 రో, 2 రో, 3 రో అనుకుంది. ఇప్పుడు ఈ లేబుల్ ఏ లేబుల్ ఎక్కడుంది? 4th లో ఉంది. 4th లో ఉండి కాలం 0, కాలం 1, కాలం 3, కాలం 4, కాలం 5. 4th రోలో ఉంది, కాలంలో ఎక్కడ ఉంది మనకి అది ఆటోమేటిక్గా. అంటే ఇక్కడ ఇదంతా కూడా ఇప్పుడు బ్లాంకే, ఇదంతా కూడా బ్లాంకే, ఇబ్బంది లేదు దాంట్లో. ఇదంతా కూడా బ్లాంక్ స్పేస్ పెట్టుకున్నాం అక్కడ మనం. సో వీఆర్ క్రియేటింగ్, అంటే లేబుల్ అనేది ఒకటి. ఓకే, బటన్, క్యాన్వాస్, కాంబో, ఫ్రేమ్, లెవెల్, చెక్ బటన్, ఎంట్రీ. ఎంట్రీ వాల్యూస్ ఎంటర్ చేయాలి కదా మనం, దట్ ఈస్ కాల్డ్ ఎంట్రీ. టెక్స్ట్ లేబుల్ వేరు, ఇది వేరు. లేబుల్ ఫ్రేమ్, మెను, లిస్ట్ బాక్స్ అండ్ మెను బటన్, మెసేజెస్, టీకే ఆప్షన్ మెను, ప్రోగ్రెస్ బార్, రేడియో బటన్, స్క్రోల్ బటన్, సపరేటర్, టీవీ అండ్ ఇలా ఎన్నో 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 ఉంటాయి. ఇప్పుడు అన్ని మనం ఉపయోగిస్తాం, కొన్ని ఉపయోగించమని. ఫస్ట్ వన్ ఈజ్ కాల్డ్ యాజ్ ఏ లేబుల్. సార్ హౌ టు సెట్ ద లేబుల్, లేబుల్ ఎక్కడ పెట్టుకోవాలి? సో లేబుల్ ఎలా చూడాలి, ఏ ప్రోగ్రామ్ రాయాలన్నా కొన్ని స్టెప్స్. ఫర్ దిస్ ప్రోగ్రామర్స్ నీడ్ టు ఫాలోయింగ్ స్టెప్స్ ఆర్ కంపల్సరీ రిక్వైర్డ్. ఒకటి, ఫస్ట్ వన్ ఏంది, ఇంపోర్ట్ ద మాడ్యూల్. ఇంపోర్ట్ ద మాడ్యూల్. ద మాడ్యూల్ నేమ్ ఈజ్ టీకే ఇంటర్ స్మాల్. ఇంపోర్ట్ ద మాడ్యూల్ టీకే ఇంటర్. ఇంపోర్ట్ ద మాడ్యూల్ టీకే ఇంటర్. అది ఎలా చేయాలి మీకు తెలుసు. ఇంపోర్ట్, ఇంపోర్ట్ ఫ్రమ్ టీకే ఇంటర్, ఇంపోర్ట్ స్టార్. బిల్డ్ ఎ జియో అప్లికేషన్, యు ఆర్ ప్రొనౌన్స్డ్ యాజ్ ఏ విండో. జియో అప్లికేషన్ ప్రొనౌన్స్డ్ యాజ్ ఏ విండో. యాడ్ ద విడ్జెట్స్ విచ్ ఆర్ రిక్వైర్డ్. మీకు ఏం కావాలని యాడ్ చేసుకోండి. ఎంటర్ ద ప్రైమరీ, ద మెయిన్ ఈవెంట్స్ లూప్ ఫర్ టేకింగ్ యాక్షన్ వెన్ ద యూజర్ ట్రిగ్గర్. నీకు ఏం కావాలి డీటెయిల్స్ అని ఎంటర్ చేసుకో. ఇక్కడ దీంట్లో ఏముంటాయి సార్, ఏ డైమెన్షన్స్లో ఉండాలి, రో నెంబర్, కాలం నెంబర్, మీ ఫాంట్ ఏ కలర్లో ఉండాలి, ఫాంట్ సైజ్ ఏంటి, అవన్నీ ఇక్కడ చెప్తా ఉంటాం. దీంట్లో 3 మెథడ్స్ ఆర్ ఇంపార్టెంట్. 1 మెథడ్ ఈజ్ కాల్డ్ ఎ ప్యాక్ మెథడ్. దిస్ మెథడ్ మేనేజ్ ద జామెట్రీ ఆఫ్ విడ్జెట్స్ ఇన్ బ్లాక్స్ అండ్ గ్రిడ్ మెథడ్. దిస్ మెథడ్ ఆర్గనైజ్ ద విడ్జెట్స్ టాబులర్ ఫామ్, దట్ ఈస్ రో నెంబర్ అండ్ కాలం నెంబర్. ఓకే, టు స్పెసిఫై ద To specify row number and column number. ఇది చెప్పకపోతే అది రాదు, ఎక్కడ రాదు, రాదు. చెప్పకపోతే నీకు కనపడదు, కనిపిస్తే చెప్తే నీకు కనిపించేదండి, చెప్తేనే. దిస్ మెథడ్ ఆర్గనైజెస్ ద విడ్జెట్స్ టు ప్లేస్ దెమ్ ఇన్ ఏ స్పెసిఫైడ్ పొజిషన్, ఇన్ ఎ స్పెసిఫైడ్ పొజిషన్. అన్ని ఎక్స్ప్లెయిన్ చేస్తాను, మీ ప్రోగ్రామింగ్లో అన్ని వస్తాయి, ఇబ్బంది లేదు. మరి ఎక్కువ మనం ఉపయోగించే మెథడ్ ఏంది ఇక్కడ, గ్రిడ్. కాలం నెంబర్, రో నెంబర్ కంపల్సరీగా రావాలి. ప్రతి ప్రోగ్రామ్ గ్రిడ్ ఉంటుంది, గ్రిడ్ ఉంటుంది. నా చూద్దాం ఫస్ట్ వన్. ఓకే, ఫస్ట్ యూ జియో అప్లికేషన్. ఫస్ట్ వీ విల్ ఇంపోర్ట్ ద కిండర్ ప్యాకేజ్, క్రియేట్ ఎ విండో, సెట్ ద టైటిల్. కిండర్ ప్యాకేజ్, సెట్ ద విండో. వాట్ ఈజ్ మెయిన్ లూప్ అనే థియరీ పార్ట్ మాట్లాడదాం, అది ఇబ్బంది లేదు మనకి, దాన్ని మాట్లాడుకోవచ్చు, నో ప్రాబ్లం. ఫస్ట్ ప్రోగ్రామ్ ఇంపోర్ట్ చేసాం, సెకండ్ ప్రోగ్రామ్ని విండో క్రియేట్ చేసాం, థర్డ్ ప్రోగ్రామ్ని సెట్ ద మాడ్యూల్, సెట్ ది టైటిల్. ఎలా చేయొచ్చు అని చెప్పాను, సెట్ ద టైటిల్ ఏం చేయొచ్చు. మెథడ్ వన్ ఇంపోర్ట్తో చేయి. ఇంపోర్ట్తో చేసినప్పుడు మాత్రం ఏం చేయాలి, టీకే ఇంటర్ డాట్ టీకే అని రాయాలి. సెకండ్ మెథడ్ ఫ్రమ్తో చేసాం, ఇంపోర్ట్తో చేయాలి. సెకండ్ మెథడ్ ఏం చేశాక మనకి ఫ్రమ్తో చేసాం. ఫ్రమ్ అప్పుడు మాత్రం ఈ టీకే ఇంటర్ డాట్ వద్దు, డైరెక్ట్ ఫంక్షన్ రాయొచ్చు కదా, మ్యాథ్ డాట్ పై, మ్యాథ్ డాట్ ఈ లేకుండా ఉపయోగించుకున్నాం, దట్ ఈస్ కాల్డ్ ఎ టీకే ఇంటర్. క్లియర్ అండి,
ఇద్దరికి అర్థమైందా? నౌ ద లేబుల్ పెట్టాలి సార్, ఒక లేబుల్ ను క్రియేట్ చేయాలి. ఏ ప్లేస్ లో పెట్టాలి లేబుల్? లేబుల్ లేబుల్కి ఏం కావాలి ఇప్పుడు నాకు? నవ్ ఐఎమ్ క్రియేటింగ్ ఏ వన్ లేబుల్ అని, లేబుల్ ఓకే, క్రియేటింగ్ ఏ లేబుల్. ఎన్నొద్దులని పంపిస్తా కాబట్టి వస్తాను అక్కడ, నాకు కన్ఫ్యూజ్ కావద్దు. నౌ వైద్య ప్రోగ్రామ్, ఓకే వైద్య ప్రోగ్రామ్ టు క్రియేట్ ఏ విండో, సెట్ ద టైటిల్ అండ్ సెట్ ద విండో సైజ్, ఓకేనా, సెట్ ద విండో సైజ్ అండ్ టు క్రియేట్ ఏ అండ్ టు క్రియేట్ ఏ లేబుల్ అమ్మ, టు క్రియేట్ ఏ లేబుల్, టు క్రియేట్ వన్ లేబుల్, ఏదో ఒకటి మనకి రిక్వైర్మెంట్ ప్రకారం ఒక లేబుల్ క్రియేట్ చేసుకున్నాం, ఒక లేబుల్ క్రియేట్ చేద్దాం. ఫస్ట్ ఇక్కడ ఉన్న 4 పాయింట్స్ అందరికి అర్థమైందా? ఫస్ట్ పాయింట్ ఏంటి? మాడ్యూల్ని ఇంపోర్ట్ చేసుకున్నాం, ఇబ్బంది లేదు. సెకండ్ పాయింట్ ఏంది? టీకెన్ తీసుకున్నాం. థర్డ్ పాయింట్ ఏంది? సెట్ చేసినాం. తర్వాత పాయింట్ ఏంది? ఆ విండోకి జామెట్రీ సెట్ చేసాం. నా వీఆర్ క్రియేటింగ్ వన్ లేబుల్, లేబుల్ ఎల్ క్యాపిటల్, ఇట్ ఈస్ మెథడ్, మెథడ్ కాబట్టి ఉందని రాయాలి మెథడ్. ఏం చేయాలి అక్కడ? మాస్టర్ కామ కాన్ఫిగరేషన్ కామ కేడబ్ల్యూ స్టార్ స్టార్ లేబుల్ విచ్ జస్ట్ విచ్ క్యాన్ డిస్ప్లే ద టెక్స్ట్ అండ్ బిట్ మ్యాప్స్. చూద్దాం ఏంటది. మాస్టర్ అంటే విండో, విండో ఏమీ ఇవ్వకపోతే నన్ను ఎక్కడ డిస్ప్లే కమ్మని చెప్తాను ఇప్పుడు దీనికి నేను. ఈ విండో ఏదైతే ఉందో ఆ విండోలో రమ్మంటున్నాను, దట్ ఈస్ డబ్ల్యూ. డబ్ల్యూ ఆ విండోలో లేబుల్ ఏదో ఒక టెక్స్ట్ ఇవ్వాలి. లేబుల్ ద టెక్స్ట్ ఈక్వల్ టు గుడ్ మార్నింగ్ టు ఆల్, గుడ్ మార్నింగ్ టు ఆల్, ఈ మెసేజ్ రావాలి అక్కడ నాకు. ఇది టెక్స్ట్ కదా, ఏం టెక్స్ట్ రావాలి ఇక్కడ? ఫేస్బుక్ లాగానే, ఫేస్బుక్ లాగానే అక్కడ ఏం చేస్తాను ఇప్పుడు అక్కడ గుడ్ మార్నింగ్ టు ఆల్ ఇచ్చా అంతే. కొద్దిసేపు ఇది రాయండి, ఇది ఇలా అవసరం చూడండి. చూడండి మీకు కనిపించదా? కనిపించదా? ప్రోగ్రామ్ ఎగ్జిక్యూట్ అయింది బట్ ఆన్సర్ రాలా నీకు ఇప్పుడు అక్కడ. బికాస్ రీజన్ ఏంది? ప్రోగ్రామ్ ఈజ్ ఎగ్జిక్యూటెడ్, కరెక్టే. విండో వచ్చింది, విండోలో టానిక్స్ టెక్నాలజీ టైటిల్ పెట్టాము, జామెట్రీ 300 and 600 ఇచ్చేసాము జామెట్రీ, బట్ ఇది డిస్ప్లే అయింది, సెట్ చేశాను దానికి లేబుల్. కానీ ఎక్కడ డిస్ప్లే కావాలో చెప్పలా నేను, చెప్పలా కాదు. లేబుల్ వన్, దీన్ని ఏమన్నాం అంటే L1 అన్నాం, L1 లేబుల్ వన్ లేదా ఎక్స్ ఎక్కడో దగ్గర. ఇప్పుడు ఏం చేయాలి? డబ్ల్యూ డాట్ గ్రిడ్ ఆఫ్, ఇది ఎక్కడ రావాలి నాకు? హైట్ అండ్ విడ్త్ స్పెసిఫై చేయాలి, టు స్పెసిఫై ద హైట్ అండ్ విడ్త్. గ్రిడ్ ఆఫ్ హైట్ ఇవ్వాలి, విడ్త్ ఇవ్వాలి, అది కనిపించదు కదా. ఓకే, రో ఈక్వల్ టు రోస్ ఈక్వల్ టు 0, కామా కామా కాలమ్స్ ఈక్వల్ టు 0. ఎక్కడ రావాలని చెప్తున్నా? ద రో అండ్ కాలంలో, ద పర్టిక్యులర్ రో అండ్ కాలంలో చెప్పాలి. కాలం ఈక్వల్ టు 0నా, రో ఈక్వల్ టు ఎక్, దట్ ఈస్ ద గ్రిడ్ అండి, దాన్ని గ్రిడ్ అంటాం. ఓకే, ఫస్ట్ స్పెసిఫై ద కాలం, కాలం ఈక్వల్ టు 0 కాలం, అండ్ ద రో ఈక్వల్ టు 0నా, రో ఈక్వల్ టు 1 అని ఇస్తాం. ఇప్పుడు కింది రావాలన్నా అలానే ఉండాలా? రెండు పోతా 0 నో ప్రాబ్లం. నా ఇంతకుముందు రాలేదు ప్రస్తుతం చూడండి మనకి. ఓకే, ఎలా సార్ స్పెల్లింగ్ అని తప్పరా సమ్మా? గ్రిడ్ ఆఫ్ L1 డాట్, సారీ X డాట్ వచ్చిందా లేదా? సెట్ చేసాము, బటన్ కాదు అది, ఇట్ ఈస్ నాట్ ఏ బటన్, ఇట్ ఈస్ నాట్ ఏ బటన్ అండి. బటన్ పెట్టాలి అక్కడ, మనం ఏం పెట్టుకున్నాం అక్కడ, ఏమిచ్చాను ఇక్కడ, దీంట్లో ఉన్న స్టేట్మెంట్ అని జాగ్రత్త చూసుకోండి. పీకే ఇంటర్, ఓకే, రో 0లో, 0 రోలో కాలం ఎంత ఇచ్చాను ఇక్కడ? 0 కాలం. ఓకే, 0 రో 0 కాలంలో, 0 రో 0 కాలంలో ఏ మెసేజ్ రమ్మని చెప్పా ఇప్పుడు నేను ఇక్కడ? గుడ్ మార్నింగ్ టు ఆల్ అంతే. అక్కడ ఏ మెసేజ్ అని పెట్టుకోండి మీ ఇష్టం. దగ్గర ఉన్నది ఇది. ఓకే, ఏమైనా డౌట్ ఉందా? కంపల్సరిగా నువ్వేమి ఇవ్వాలి ఇక్కడ? రో అండ్ కాలం సైజ్ ఇవ్వాలి, ఇవ్వకపోతే కూడా ఏమవుతుంది? X1 డాట్ గ్రిడ్ అని పెట్టాను బై డిఫాల్ట్. బై డిఫాల్ట్ ఏమవుతుంది అక్కడ? 0 0. మనం నెంబర్ ఇవ్వాల్సిందే కంపల్సరిగా. ఈ నెంబర్ ఇవ్వడం వల్ల ఇప్పుడంటే ఒకటి కాబట్టి ఓకే, తర్వాత ఇంకొకటి పెట్టాం, దిస్ ఇస్ ఆల్సో ఫర్ అనేదర్, అనేదర్ వై ఈక్వల్ టు అనేదర్ వై ఈక్వల్ టు వై డాట్ గ్రిడ్ ఆఫ్ గుడ్ మార్నింగ్ టు ఆల్ పెట్టా, తర్వాత వెల్కమ్ టు ట్రానిక్స్ టెక్నాలజీస్ అని పెట్టాం. రైట్, దిస్ ఇస్ అ వెల్కమ్ టు ట్రానిక్స్ టెక్, వై డాట్ గ్రిడ్ ఆఫ్
కాలం జీరోలో వచ్చింది కదా అది రో కదా. ఇప్పుడు సెకండ్ రోకి పంపిస్తాను దీన్ని, సెకండ్ రౌండ్ ఎక్కింద, సెకండ్ రౌండ్ ఎక్కింది వెళ్ళిపోవాలి. ఒక రోలో చూడండి ఏమవుతుందో, ఒక రోలో ఏమైంది మన దగ్గర ఇప్పుడు. ఫస్ట్ రోలో ఏమని వచ్చిందండి, ఫస్ట్ రోలో ఏమని వచ్చింది 0.12. సెకండ్ రోలో ఏమొచ్చింది అక్కడ, వెల్కమ్ టు ప్రానిక్ స్టేట్ మాస్. అర్థమైందా లేబుల్ ఎలా క్రియేట్ చేసాము? నవ్ దిస్ ఈస్ కాల్డ్ ఎజ్ లేబుల్. లేబుల్ సార్, ఒకవేళ ఈ లేబుల్కి ఇక్కడే కామా అని పెట్టి బీజీ బ్యాక్గ్రౌండ్ కలర్ బీజీ ఈక్వల్ టు రెడ్ చూద్దాం, దాని బ్యాక్గ్రౌండ్ కలర్ ఏమవుతుంది? ఇప్పుడు ఏమొచ్చింది రెడ్ కలర్. నేనేం రాయాలా అక్కడ, ద బీజీ కలర్ ఈజ్ కాల్డ్ యాజ్ ఏ రెడ్ కలర్. బ్యాక్గ్రౌండ్ కలర్ ఆటోమేటిక్ సెట్ అయిపోతుంది, బీజీ ఫర్ బ్యాక్గ్రౌండ్ కలర్, బీజీ ఫర్ బ్యాక్గ్రౌండ్. ఒకవేళ ఫాంట్ కలర్ ఎఫ్జీ, ఎఫ్జీ ఈక్వల్ టు ఎల్లో, ఎల్లో ఎఫ్జీ, ఎఫ్జీ చూడండి బ్యాక్గ్రౌండ్ కలర్ ఏం సెట్ చేశాను? రెడ్. మరి ఫాంట్కి పెట్టిన కలర్ మాత్రం ఏం సెట్ చేసామండి ఇక్కడ? అర్థమైంది క్లియర్. ఒక లేబుల్, లేబుల్ ఇచ్చింది, సైజ్ కూడా, సైజు కూడా కామా ఫాంట్ సైజ్. చిన్న కనపడుతుంది కదా, చాలా పెద్ద కనపడుతుంది. ఇంక్రీజింగ్ ద సైజ్ ఆల్సో, ఇంక్రీజింగ్ ద సైజ్ చిన్న చిన్న కాండి, ఇంక్రీజింగ్ ద సైజ్, సైజు, సైజు, కలరు అన్నీ పెట్టుకోండి. ద సైజ్ ఈజ్ కాల్డ్ యాజ్ ఏ ఫాంట్. ఏ టైప్ పెట్టించాను? ఫాంట్ స్టైల్ ఎంత? ఏరియల్, ఏరియల్ బోల్డ్, ఏరియల్ బోల్డ్ ఇచ్చాం. సైజ్ ఎంత ఇచ్చారు ఇప్పుడు ఇక్కడ? గుడ్ మార్నింగ్ టు ఆల్. ద సైజ్ ఈక్వల్ టు 15. ఇది మన హెడ్డింగ్స్ ఇండైరెక్ట్గా HTML ఇట్ ఏమంటారు, దీస్ ఆర్ కాల్డ్ యాజ్ ఏ హెడ్డింగ్స్. ఆ ప్రోగ్రామ్ రాసుకుంటూ వెళ్తామే మనం, మన మెసేజ్ మీ ఇష్టం వచ్చిన మెసేజ్ ఇవ్వచ్చు అక్కడ. సో దా ట్రానిక్స్ టెక్నాలజీస్ ఉంది సార్ నాకు, ఇది చిన్నగా కనపడుతుంది సార్, ఇంక్రీజింగ్ ద సైజ్ ఏముంటుంది ఒక దానికి సైజ్ ఇంక్రీజింగ్. ఫాంట్ ఈక్వల్ టు ఏరియల్ బోల్డ్ ఎగ్జిమైజ్ చేసుకుంటాం, ఇక్కడ నుంచి బటన్లు పెట్టుకుంటాం, క్లిక్ చేసుకుంటాం, ప్రోగ్రామ్ ఎగ్జిక్యూట్ చేద్దాం. బటన్లు పెడతాం, ఇప్పుడు పెట్టిన బటన్ ఓన్లీ రెండు, ఇదే దిస్ ఈజ్ ద లేబుల్. కాకపోతే లేబుల్ అంటే ఏంది, నువ్వు ఎంటర్ కాలేవు దాంట్లోకి. ఒకటి లేబుల్ వన్, దీన్ని ఇప్పుడు ఎంటర్ కాలేం, ఎలాంటి క్లిక్ చేసి ఎంటర్ కానీ దాంట్లోకి ఎట్టి పరిస్థితుల్లో మనం ఎంటర్ కాలేం, ఎంటర్ అవ్వలేం, ఎంటర్ అయ్యే ఒక వాల్యూ ఎంటర్ చేయలేం. ఇది ఎందుకోసం వాడుకుంటున్నాం? ఒక ప్రాజెక్ట్ చేసినప్పుడు హెడ్డింగ్స్ కోసమే. దిస్ ఈజ్ ఫర్ కంప్లీట్లీ ఫర్ హెడ్డింగ్స్. గుడ్ మార్నింగ్ టు ఆల్ అండ్ వెల్కమ్ టు ట్రానిక్స్ టెక్నాలజీస్. చూడండి ఇక్కడ ఈ బ్లాక్ కలర్ అంటే ఇది, ఈ కలర్ ఇది రాయలేవా? ఫేస్బుక్ బ్లూ పెట్టండి, మనం బ్లూ పెట్టలేము అక్కడ. వచ్చాయి పోయబడదాం, మనం స్పెసిఫై చేయలేస్తామా, స్పెసిఫై చేయలేమా, హౌ టు స్పెసిఫై ద వాల్యూస్. క్లియర్ ఐడియా వచ్చిందా కొంచెం అని? ఇప్పుడు ఓకే, ఇందులో ఇక్కడ తెలియాల్సిన ఫంక్షన్స్ ఏంటండి? తెలియాల్సిన ఏమేమి ఫంక్షన్స్ మీకు తెలియాలి? పట్టిపడేది ఏముండదు, చాలా ఈజీ, ఒక ప్రాసెస్లో వెళ్ళిపోవటమే. టీకే ఫంక్షన్, ఇది ఏం చెప్తుంది? టీకే ఫంక్షన్ టు క్రియేట్ ఏ విండో, అంతే, టు క్రియేట్ ఏ విండో. ద టీకే ఫంక్షన్ టు క్రియేట్ ఏ విండో. అండ్ టైటిల్ ఫంక్షన్ టు సెట్ ద విండో టైటిల్. జామెట్రీ ఫంక్షన్, ఓకే, టీకే ఫంక్షన్ ఏంటి? టీకే ఫంక్షన్, టీకే ఫంక్షన్, దిస్ ఫంక్షన్ ఆర్ మెథడ్ ఈజ్ యూజ్డ్ ఓకే టు క్రియేట్ ఏ విండో, టు క్రియేట్ ఏ విండో, ఓకేనా? నా తర్వాత టైటిల్ ఫంక్షన్, దిస్ ఫంక్షన్ ఈజ్ యూజ్డ్, దిస్ ఫంక్షన్, దిస్ ఫంక్షన్ ఈజ్ యూజ్డ్ టు సెట్, సెట్ విండో టైటిల్, అంతే, సెట్ విండో టైటిల్. ఒక తర్వాత జామెట్రీ ఫంక్షన్, జామెట్రీ ఫంక్షన్ చెప్పు, టు సెట్ ది విండో సైజ్. దిస్ ఫంక్షన్ ఈజ్ యూజ్డ్ టు సెట్ విండో సైజ్, సెట్ విండో సైజ్. లేబుల్ బటన్, ఓకే, లేబుల్ ఫంక్షన్, అంటే కదా అనదర్ ఫంక్షన్ లేబుల్. కాబట్టి ఇది మాత్రం ఏం కావాలి? ఎల్ ఫర్ క్యాపిటల్, ఎల్ ఫర్ క్యాపిటల్. దిస్ ఫంక్షన్, దిస్ ఫంక్షన్ ఈజ్ యూజ్డ్ టు ఏం చేయాలి? సెట్ లేబుల్, సెట్, సెట్ లేబుల్, లేబుల్ టెక్స్ట్, లేబుల్ టెక్స్ట్, లేబుల్ టెక్స్ట్ అది. బట్ యు ఆర్, ఇట్ ఈస్ నాట్ ఏ ఎంట్రీ, ఇట్ ఈస్ నాట్ ఏ ఎంట్రీ బటన్, ఇట్ ఈస్ ఓన్లీ ఫర్ డిస్ప్లే పర్పస్. ఇట్ ఈస్ యూజ్డ్ టు డిస్ప్లే పర్పస్, ఇట్ ఈస్ యూజ్డ్, ఇట్ ఈస్ యూజ్డ్ ఫర్ డిస్ప్లే ద, డిస్ప్లే ద టెక్స్ట్, ఓన్లీ డిస్ప్లేయింగ్ ఏ. దాన్ని నువ్వు మాడిఫై చేయలేవు, నువ్వు ఎంటర్ కాలేవు, ఇప్పుడు ఏమీ చేయలేవు. ఇంతవరకు ఏమైనా డౌట్ ఉందా? అర్థమైందా? క్లియరా? రైట్ నౌ సార్, ఐ వాంట్ టు వన్ బటన్ సార్, ఐ వాంట్ వన్ బటన్. ఒక బటన్ పెట్టుకోవాలి, ఆ బటన్ క్లిక్ చేస్తే నాకు యాక్షన్ ఎగ్జిక్యూట్ అవ్వాలి. ఇది బటన్,
ఇది క్లిక్ చేస్తే క్రియేట్ ఎ న్యూ విండో అనగానే నాకు ఒక యాక్షన్ రావాలి. వచ్చిందా లేదా మనకి? ఓకే, దిస్ ఇస్ ద బటన్. యు క్లిక్ దిస్ బటన్ టెన్ టు పెర్ఫార్మ్ సమ్ యాక్షన్ బ్యాక్గ్రౌండ్. యాక్షన్ బ్యాక్గ్రౌండ్లో ఏం చేసింది మరి? యాక్షన్ బ్యాక్గ్రౌండ్లో ఏమైంది? ఇంకొకటి వచ్చింది, నాకు ఇంకొక విండో వచ్చింది. మళ్ళీ విండోలో ఇంకో విండో వచ్చింది. ఈ విండోలో ఇది ఒక ఎంట్రీ పాయింట్, ఇది ఒక ఎంట్రీ పాయింట్, ఎంట్రీ పాయింట్, ఎంట్రీ పాయింట్, సమ్ డేట్లో గీట్లో అండ్ సో ఆన్. మళ్ళీ టెక్స్ట్, మళ్ళీ సైన్ అప్, మళ్ళీ అగైన్, మళ్ళీ దిస్ కాల్డ్ యాజ్ ఏ సైన్ అప్ అండ్ డిస్ప్లే. దీంట్లో మళ్ళీ డిస్ప్లే అవుతుంది ఇవన్నీ. దీస్ ఆర్ కాల్డ్ యాజ్ ఏ ఎంట్రీ పాయింట్స్ అండ్ ఇట్ ఈస్ కాల్డ్ యాజ్ ఏ క్రియేట్ ఎ న్యూ విండో. క్రియేటింగ్ ఎ న్యూ, ఇట్ ఈస్ అ బటన్, బటన్ అండ్ ద బటన్, బటన్ ఆఫ్, బటన్ ఆఫ్ విండో కామ, విండో కామ. ఆ బటన్ మీద ఒక టెక్స్ట్ రావాలి కదా, ఆ టెక్స్ట్ ఏదో ఒకటి క్లిక్ మీ కుట్టని పెట్టి అలా మన ఇష్టం. ద బటన్ ఈజ్ కాల్డ్ యాజ్ బి వన్ ఈక్వల్ టు బటన్ వన్. బి వన్ డాట్ గ్రిడ్ ఆఫ్ కాలమ్ నెంబర్, రో నెంబర్, కాలమ్ ఈక్వల్ టు జీరో, రో ఈక్వల్ టు జీరో. జస్ట్ క్రియేట్ చేద్దాం అంతే, క్లిక్ మీ. యాక్చువల్ ఏం జరుగుతుంది తర్వాత విషయం, ఈ ప్రోగ్రామ్నే రన్ చేద్దాం. రైట్, ఇంపోర్ట్ స్టార్, సెట్ ద టైటిల్, సెట్ ద బార్డర్. ఇంతకుముందు ఇవి రెండు లేబుల్స్ మన ఏం చేయలేము వాటిని. ఇప్పుడు ఏం చేస్తాను, బటన్, బటన్లో ఏం టెస్ట్ ఇచ్చాను ఇక్కడ నేను, క్లిక్ మీ. కావాలంటే సైజులు పెట్టుకోవడమే దీనిలాగా. నాకు పెద్దగా కనిపించాలి సార్ క్లిక్ మీ అంటే ఏం చేయాలి? ప్రోగ్రామ్ కాలేజ్ రెడ్ అండ్ సో ఆన్ అండ్ సో ఆన్ అండ్ సో ఆన్ సైజ్ పెంచుకోండి మీ ఇష్టం. ఇక్కడే దీని డెఫినేషన్. ఆ బటన్కి ఏమి ఇచ్చా? బ్యాక్గ్రౌండ్ ఈజ్ రెడ్, ఫోర్గ్రౌండ్ ఈజ్ ఎల్లో అండ్ ద వాల్యూ అండ్ ద టెక్స్ట్ ఏమైనా అయింది ఇక్కడ మనకి, క్లిక్ మీ అయ్యే టెక్స్ట్. ఎక్కడ డిస్ప్లే చేయమంటున్నా? రో కాలం జీరో అంటే ఫస్ట్ కాలంలో, రో కూడా ఫస్ట్ వన్. ఇంతకు ముందు నాకు ఎంట్రీ పాయింట్ లేదు, ఇప్పుడు నాకు ఎంట్రీ పాయింట్ చూడండి. ఇక్కడికి వెళ్ళా, క్లిక్, అర్థం చేసుకోండి, క్లిక్ చేస్తున్నా సార్ ఇది క్లిక్ అని. క్లిక్ చేసినప్పుడు నాకు వెనక ఏమి ఎగ్జిక్యూట్ అవ్వాలి? క్లిక్ చేసినప్పుడు బ్యాక్ ఎండ్లో జరగాలి కదా మనకి ఏదో ఒకటి. ఆ బ్యాక్ ఎండ్లో జరిగేటప్పుడు ఏం కావాలంటే అక్కడ ఒక ప్రోగ్రామ్ ఎగ్జిక్యూట్ అవ్వాలి. అందుకని ఈ బటన్ని క్లిక్ చేసినప్పుడు కామ, కామా పెట్టి కమాండ్ ఈక్వల్ టు ఫంక్షన్ నేమ్, కమాండ్ ఈక్వల్ టు ఫంక్షన్ నేమ్, కమాండ్ ఈక్వల్ టు ఏం చేయాలి అక్కడ నేను? ఫంక్షన్ నేమ్. ఫంక్షన్ ఎలా రాయాలి మరి? డిఎఫ్ డిస్ప్లే అనే ఫంక్షన్ కోలన్ వెల్కమ్ టు డిస్ప్లే ఫంక్షన్ రాయచారా? అయ్యండి, ఇద్దరికే నేర్చుకున్నా కంగారు. ఓకేనా, నాకు విండో క్రియేట్ చేయడం తెలిసింది, టైటిల్ సెట్ చేయడం తెలిసింది, జామెట్రీ పెట్టడం తెలిసింది, లేబుల్ పెట్టడం తెలిసింది, బటన్ కూడా తెలిసింది. ఇప్పుడు నాకు బటన్, బటన్ మీద ఏమి ఇచ్చాను ఇప్పుడు నేను ఇక్కడ? ద బటన్ ఈక్వల్ ఏం చెప్తున్నాను ఇక్కడ? ఏరియల్ బోల్డ్, సైజ్ ఈజ్ 50. ఈ బటన్ క్లిక్ చేసినప్పుడు నాకు ఏం ఎగ్జిక్యూట్ అవ్వాలి? కమాండ్, కమాండ్, ఆ కమాండ్ ఎగ్జిక్యూట్ అవ్వాలి. ఆ కమాండ్ ఏంది? ఫంక్షన్ నేమ్. వాట్ ఈజ్ ఇప్పుడు మై ఫంక్షన్ నేమ్ ఈజ్ డిస్ప్లే. అది ఏమి ఇచ్చుకుంటే అదే ఇచ్చుకో. ఓకేనా, ఇప్పుడు రన్ చేద్దాం చూడండి. నాకు జాగ్రత్తగా అర్థం చేసుకో, కంగారు ఏం లేదు. ఓకేనా, ఇలా ఉంది కదా. ఇక్కడ ఎప్పుడైతే దీన్ని క్లిక్ చేస్తున్నానో ఏ ఫంక్షన్ ఎగ్జిక్యూట్ అయితే నాకు బ్యాక్ ఎండ్లో డిస్ప్లే ఫంక్షన్, డిస్ప్లే ఫంక్షన్ ఎగ్జిక్యూట్ అయిందని ఏం ప్రింట్ అవుతుంది? వెల్కమ్ టు డిస్ప్లే ఫంక్షన్. స్మాల్ సింటాక్స్ అమ్మా, డిస్ప్లే అనేది జస్ట్ వెయిట్, జస్ట్ వెయిట్, జస్ట్ వెయిట్, జస్ట్ వెయిట్. డిస్ప్లే అనేది సింగిల్ కోర్స్ వద్దు అంతే. అర్థమైందా? క్లియర్ కాదు అందరికి? అంతా ఓకే, ఫంక్షన్ అర్థం కాదు. నువ్వేం చెప్పావు నాకు అందాక జంపేమైంది? కమాండ్ ఈక్వల్ టు డిస్ప్లే, కాల్ చేస్తున్నాం అంతే. అక్కడే రాయాలి అంటే ఈ బటన్ని క్లిక్ చేసినప్పుడు నీకు ఏది కాల్ అవుతుంది? ఇప్పుడు ఏది కాల్ అవుతుంది మన దగ్గర? ఏ ఫంక్షన్ కాల్ అవుతుంది? డిస్ప్లే ఫంక్షన్ కాల్ అవుతుంది. ఈ ఫంక్షన్లో ఏదైనా రాయండి, ఇక అలా రేపటి నుంచి రాద్దాం.
అరవై కొంచెం బేసిక్ గా ఈ రోజుకి ఎవరైతే పిచ్చర్ కొద్ది అందరికి వద్దు. ఇప్పుడు ఏం చేయాలి, వాట్ ఈజ్ టీకే ఇంటర్, వాట్ ఆర్ ద డిఫరెంట్ టైప్స్ ఆఫ్ మాడ్యూల్స్ ఆర్ అవైలబుల్ జియో మాడ్యూల్స్, అందులో టీకే ఇంటర్ అనేది ఎందుకు వాడాం, దాంట్లో విండో ఎలా క్రియేట్ చేయటం, టైటిల్ ఎలా, లేబుల్ ఎలా, పట్టణ ఎలా, క్లియర్. దీని అన్ని చేసుకుంటే వెళ్దాం వన్ బై వన్. థ్యాంక్ యూ.